장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구. 드라이버 세트, 특히 필립스 드라이버. 플라스틱 스패츌러. 새로운 키보드. 모델에 맞는. 청소용 브러쉬 또는 압축 공기. 샵사인 1단계. 노트북 준비. 노트북을 완전히 끄고 전원 케이블을 분리합니다. 배터리를 분리할 수 있는 모델의 경우 배터리를 제거하세요. 샵사인 2단계. 하단 케이스 분리. 노트북 하단의 나사를 모두 풀고 플라스틱 스패츌러를 사용하여 하단 케이스를 조심스럽게 분리합니다. 이때 케이스가 손상되지 않도록 주의하세요. 샵사인 3단계. 키보드 연결 확인. 하단 케이스가 분리되면 내부에 있는 키보드 연결 케이블을 찾습니다. 이 케이블을 조심스럽게 분리합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 및 배달 서비스를 제공한다는 점을 기억하세요. 샵사인 4단계. 키보드 분리. 이제 키보드를 분리할 차례입니다. 키보드에 고정된 나사를 찾아 풀고 플라스틱 스패츌러를 사용하여 키보드를 조심스럽게 드러냅니다. 이때 다른 부품을 손상시키지 않도록 주의하세요. 샵사인 5단계. 내부 청소. 키보드를 제거한 후 내부를 청소합니다. 청소용 브러쉬나 압축 공기를 이용하여 먼지를 제거합니다. 깨끗한 내부는 노트북의 성능을 높여줍니다. 샵사인 6단계. 새로운 키보드 장착. 새로운 키보드를 설치합니다. 키보드 연결 케이블을 다시 연결하고 고정 나사를 조여줍니다. 수리 전 견적을 확인하고 싶다면 저희에게 문의해주세요. 샵사인 7단계. 하단 케이스 조립. 하단 케이스를 다시 장착하고 나사를 모두 조입니다. 모든 나사가 잘 조여졌는지 확인하세요. 샵사인 8단계. 배터리 및 전원 연결. 배터리를 장착하고 전원 케이블을 연결합니다. 노트북을 켜서 새로운 키보드가 제대로 작동하는지 확인하세요. 샵사인 마무리. 작업이 끝났다면 노트북의 기능을 테스트하고 문제가 있다면 전문가에게 문의하세요. 전화 없음, 이동 없음으로 간편하게 지원받을 수 있습니다. 필요한 경우 무료 전문 진단 서비스를 이용해보세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.